ކިތަންމެ ބައިވަރު ލާރި ލިބުނަސް ހީވަނީ ހަމަ މަދުވާހެން. އިތުރުވާނެ ގޮތެއް އަބަދުވެސް އައީ ވިސްނަމުން. މުދަލުގަ ބަރަކާތް ލައްވާ ޠާހިރުވާނެ ވާހަކަވެސް އަޑުއަހަން. އަދި އަހަރެންގެ ފައިސާގަ އެހެން ބައެއްގެ ބައެއް ނުވަތަ ޙައްޤެއް ވާ ވާހަކަވެސް އަޑުއަހަން. މި ހުރިހާ ފިކުރަކުން އަހަރެން ދުރުކޮށްދިނީ އިސްލާމްކަމުގެ ތިންވަނަ ރުކުން. ޒަކާތުގެ މި މަތިވެރި އަޅުކަން އަދާކުރުމުން އަހަރެންނަށް އުފާވެރިކަން އިޙްސާސްވޭ. ޒަކާތް ދެއްކުމުން އަހަރެންގެ މުދާ އިތުރުވެ، ޠާހިރުވޭ. وأقيموا الصلاة وآتوا الزكاة وما تقدموا لأنفسكم من خير تجدوه عند الله إن الله بما تعملون بصير. އަދި ތިޔަބައިމީހުން ނަމާދު ޤާއިމްކުރާށޭ. އަދި ތިޔަބައިމީހުން ޒަކާތް ދޭށޭ. ހެޔޮކަމުގެ ތެރެއިން ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށްޓަކާ ތިޔަބައިމީހުން އިސްކުޅަ ކޮންމެ ކަމެއްގެ ޘަވާބު ﷲ ގެ ޙަޟްރަތުގަ ތިޔަބައިމީހުންނަށް ފެންނަ ހުއްޓޭ. ހަމަކަށަވަރުން ﷲ އީ ތިޔަބައިމީހުން ކުރާ ކަންތައްތައް މޮޅަށް ބައްލަވާވޮޑިގެންވާ ރަސްކަލާނގެ.